วัสดีครับ ตอนนี้อยู่กับช่องหลักนะครับ ตอนนี้แอดมินบอลนะครับ มารับน้อง ทางติ๊กต็อกบนเวทีเป็นลิขสิทธิ์ของทางวง หากท่านต้องการติดตามนะครับ สามารถชมเราได้ทางช่องสาวน้อยเพชรบ้านแพง หรือท่านสามารถถ่ายทำเป็นคลิปวิดีโอเพื่อลงโชว์ เราจะขอบพระคุณเป็นอย่างสูง หวังว่าทุกท่านจะให้ความร่วมมือ ขอบคุณอีกครั้งหนึ่งครับ ตอนนี้น้องอุ๋งอิ๋งก็มาแล้วนะครับผม สวัสดีครับ ตอนนี้นะครับน้อง สู้ๆ นะ วันนี้สู้ๆ นะ สู้ สู้ๆ นะครับ โอเค เรียบร้อยเรา พ่อไปใช้มากเมื่อกี้เนี่ย ตกหลุม โอ้ย รับบทหนักนะเนี่ย โอ้ สุดยอดเลยครับ นี่ครับ มาพาน้องมาส่งหลังเวทีแล้วนะครับ เป็นการแบ่งจุดที่มาราธอนหลายอยู่หรอก ครับ นี่ครับ สาวทำหน่อย มาสองคนนะครับ แอดโจนะครับผม ครับผม ครับ วันที่ 28 นะครับ ฝากเพลงนะครับ ตอนเวลา 9 โมงเช้านะครับผม กับเพลง เป็นไทยแซวเขาก็เลย 3 นาทีเนี่ย สาวทำหน่อยค่อยหัก สาวทำหน่อยค่อยหักที่เขาไทยเนาะ ไทยพี่ไปแล้วนะ ใช่ โคตรงามบอกเลยครับผมพี่น้อง อลังการมาก ครับผม อลังการงานสร้างครับ ทายกันเนาะ มีอุปสรรคนิดหน่อยเนาะ แต่ว่ามีอย่างครับผม เดี๋ยวฝากพ่อแม่พี่น้องนะครับ กดไลค์กดแชร์นะครับ วันที่ 28 นะครับผม ครับ สวัสดีครับ อ้าว โอ้ ขึ้นไวเลยอะ โอ้ ไปเยี่ยวไป โอ้ ห้องน้ำอยู่นู่น ข้างหน้าเลยนะ เรามีห้องน้ำอยู่บ่ นี่ครับ ผู้มอนน่าจะเป็นห้องน้ำ โอ้ สวัสดีครับ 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 นี่ครับ ทีมกับคนคล้องมาให้น้องนะครับผม พ่อเอกบอกเยอะไหมล่ะ หมดหรือยัง ตอนนี้นะครับ ทางวงสาวน้อยก็ได้เปิดวงแล้วนะครับ อย่างเป็นทางการนะครับผม กับเพลงสาวน้อยซอฟต์พาวเวอร์นะครับ หน้าเวทีเฮาทำการแสดงแล้วนะครับผม ก็ฝากพ่อแม่พี่น้องนะ มาให้กำลังใจนะครับ ตอนนี้นะครับผม เฮาอยู่ที่ภูเขียว พ่อเอกสวัสดีครับ พ่อเอกครับ ครับ ครับ พ่อเอกกลับมาฮอดแล้วครับ ผมคุยกับพ่อเอกก่อน พ่อเอกย่างบ่ทัน ย่างบ่ทันดู ครับ ตอนนี้เฮาก็มาครบแล้วนะครับ ทีมเฮานะครับผม ก็พร้อมทำการแสดงแบบเต็มรูปแบบ 100% เท่านั้นนะครับ ครับ บรรยากาศด้านหลังนะครับ นี่ครับ บรรยากาศด้านหลังนะครับ ตอนนี้เฮาก็อยู่ที่เต็นท์ครับ น้องอุ๋งอิ๋งนะครับ พี่น้องครับ ฝากพ่อแม่พี่น้องติดตามชมนะครับ มื้อนี้ครับ ซื้อบัตรซื้อตั๋วกันเข้ามานะครับ บัตรราคา 140 บาทเท่านั้นนะครับผม ภูเขียวชัยภูมินะครับ พี่น้องครับ ตอนนี้ก็บรรยากาศสดๆ นะครับ หน้าเวทีก็ เริ่มทำการแสดงแบบเต็มรูปแบบแล้วนะครับผม พ่อแม่พี่น้องยังมาทันเด้อพี่น้องครับ นี่ครับ มื้อนี้ก็ โอ้ เดินทางมืดมือครับ ก็น้องไปอัดนะครับ เพลงหมอลำไอดอลนะครับผม ครับ นี่ครับ น้องก็รอเตรียมโตนะครับ ก็รอ เขาไม่ได้ให้มา เขาให้แค่พิมพ์ออกมา นี่ครับ อันนี้ก็เป็นบรรยากาศด้านหลังนะครับ สดๆ ครับ อันนี้ก็แอดมินโยนะครับ แอดมินโย ครับ ก็มานั่งเขาบอกอยู่นี่นะครับ สวัสดีค่ะ สาวกสิณ ถิ่นกระจาย เจโอ เมื่อกี้เราก็ไปเคลียร์พื้นที่ให้หน่อย ไปเคลียร์พื้นที่ค่ะ แล้วก็ให้รถเข้ามา ก็สะดวกดีราบรื่น ราบรื่นไม่มีปัญหา ใช่ ไม่มีปัญหาค่ะ มีอีกปัญหาหนึ่ง ไปเคลียร์รถตอนออกครับ ไม่เป็นไร ตอนออกไม่มีปัญหาหรอก เพราะว่าน้องอยู่ถึงเต้ยลา ไม่ หมายถึงเราอะ หรอ ไม่ ทีมงานเขาดีอยู่ ใช่ น้องจอดข้างเราเลย เอาเก็บของแล้วคือไปพอน้องห้องที่ 3 แล้วเราไปส่งน้องนะครับ ตอนนี้เราอยู่หลังเวทีนะครับ ก็ให้อีหล่าได้แต่งตัวนะครับ อีหล่ามาเหนื่อยๆ นะครับ ลงเครื่องกับฟ้าวมาเลยนะครับ พี่น้องครับ ย่านบ่ทันการแสดงนะครับผม ได้จังใดกะทันครับนี่ ตอนนี้ทันแน่นอน เพราะตอนนี้อีหล่ามาแล้วครับ อีหล่าแต่งตัวแล้ว ตอนนี้ก็ 4 ทุ่ม 40 นะครับผม ก็อีกจักหน่อยนะครับ เดี๋ยวอีหล่าก็สิขึ้นแล้วครับผม พี่น้องครับ มาติดตามกันได้นะครับผม สาวน้อยเพชรบ้านแพงนะครับผม นี่เป็นด้านหลังนะครับ เบิ่งความอลังการของเวทีเฮานะครับ